ఛత్తీస్గఢ్లో మావోయిస్టులు పోలీసుల మధ్య ఎదురు కాల్పులు జరిగాయి. కాంకర్ గడ్చిరోలి జిల్లా సరిహద్దులోని కోహాటోలా కొండలో ఈ ఘటన జరిగింది. ఈ ఎదురు కాల్పుల్లో మావోయిస్టులు తప్పించుకున్నారు. మావోయిస్టుల ఆచూకీ కోసం పోలీసులు కూంబింగ్ నిర్వహిస్తున్నారు. 300 రైఫిల్స్, 12 బోర్ వెపన్స్, 3 ఎయిర్ గన్స్, పలు సామాగ్రిని పోలీసులు స్వాధీనం చేసుకున్నారు. ఇక పూర్తి వివరాలను మా ప్రతినిధి కిరణ్ అందిస్తారు. కిరణ్, చెప్పండి. ఛత్తీస్గఢ్ లో మావోయిస్టులకు పోలీసులకు మధ్య ఎదురు కాల్పులు చోటు చేసుకున్నాయి. కాంకేర్ గచ్చిరోలి జిల్లాలో ఈ ఘటన సంఘటన చోటు చేసుకుంది. అయితే పెద్ద ఎత్తున మావోయిస్టులు కూడా ఈ ఘటన తప్పించుకున్నట్టు తెలుస్తుంది. ఒక 303 రైఫిల్స్, 12 బోర్ వెపన్స్, ఒక ఎల్బీ బఫర్, 3 ఎయిర్ గన్స్, వైర్లెస్ చెట్లు, 3 గుడారాలు, రోజువారీ వినియోగిస్తున్న వస్తువులు భారీగా పెద్ద ఎత్తున పోలీసులు స్వాధీనం చేసుకున్నారు. రాజ్నాంద్ గావ్ కాంకర్ గాడ్చిరోలి జిల్లా సరిహద్దులో ఉన్నటువంటి కోహకాటోలా గ్రామంలో ఈ ఘటన చోటు చేసుకుంది. మావోయిస్టుల ఆచూకీ కోసం కూంబింగ్ ఇస్తున్న పోలీసుల ఆచూకీ తెలియడంతో అటవీ ప్రాంతంలో మావోయిస్టులకు పోలీసులు ఒకసారిగా దాడి చేయడంతో పోలీసులు మావోయిస్టుల మధ్య చాలాసేపు కూడా ఎదురుకాల్పులు జరిగాయి. ఈ ఎదురుకాల్పులో మావోయిస్టులు పోలీసుల మీద అటాక్ చేసుకుని తప్పించుకున్నట్టుగా తెలిసింది. ఘటనా స్థలం నుంచి కూడా భారీగా ఆయుధాలు సామాగ్రి స్వాధీనం చేసుకున్నట్టు పోలీసులు తెలుపుతున్నారు. థ్యాంక్స్ ఫర్ ది అప్డేట్స్, కిరణ్.